아 깜짝이야 아 깜짝이야 깜짝 놀랐는데 지금 나가? 어 나감 누나 그 보글보글 장난감 어디다 놨어? 뭐 그거 요리 만드는 거? 너 그거 손도 대지 마라 내 거다 손도 대지 마라 안 된다 내 거니까 진짜 만지지 마라 그거 잉크도 별로 없어서 아끼고 있는 거거든? 진짜 만지기만 해봐 안 만지거든? 어쩔 방구 방구 뽕뽕 내 방에서 방구 뀌지 말라고 어쩔 방구 뽕뽕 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 아우 진짜 절대 못 만지게 숨겨놔야지 이렇게 놓으면? 이렇게 놓으면 절대 못 찾지 키 키 키 키 키 키 키 오이키 어? 어 바퀴 누나 가나? 어 예쓰 괴물이 나갔다 내 세상이다 만세 내 핸드폰 아 늦었어 늦었어 진짜 나갔지? 앗 내 세상이다 케 케 케 만세 여기 어딘가 있을 텐데? 케 케 케 오우 설마 저기에? 케 케 케? 케 케 케 여기 있구만 케 케 케 세 이제 times 와 재미라 케 케 케 아무도 모르게 좀만 쓰고 갖다 놔야지 케 케 케 비키야 이 목소리는? 설화 누나 리오는 안녕? 비키는? 오바퀴 누나 방금 나갔는데 그래 집에 있다 그래서 깜짝 놀래켜주려고 왔는데 어긋났나 보네 아 그랬구나 어긋났구나 어 이게 뭐야 어 누나 이게 요즘 핫한 보글보글 요리 놀이래 누나 올 때까지 이거 갖고 놀래 그래 좋지요 여기서 만들고 싶은 요리 골라서 만드는 거야 우와 여기 있는 음식 다 만들 수 있어? 어 이걸로 다 만들 수 있어 이걸로 엄마 아빠 놀이하면서 만들고 그러는 거래 엄마 아빠 놀이? 응 나는 오빠를 할게 누나가 동생 해 어? 동생? 어 그래 오빠가 뭘 만들어줄까? 먹고 싶은 거 있어 설아야 레이요니가 오빠라니 소름 끼쳤어 처음이라 잘 모르겠다고? 어 그럼 오빠가 골라줄게 어 새우튀김이다 새우튀김 어때? 오빠가 만들어줄게 새우튀김 만들어 보겠습니다 오 이거 재밌잖아 그 다음 노란색으로 만들어봐야지 재미라 캐캐캐 새우튀김 맛있겠지 설화야 우리는 빨간색으로 만들어서 캐캐캐 냄비에 물을 넣고 들어갑니다 잘 봐 설화야 버튼을 누르면 보글보글 신기하지 우와 신기하다 오빠가 만드는 거 보여줄게 제발 그 오빠라는 말을 안 했으면 좋겠다 이 안에 응고제를 넣어줘야 해 그래야 이렇게 섞어서 그래야 음식이 만들어져 반 정도 넣어주는 거야 그런 다음에 섞어주는 거야 너무 재밌지 오빠가 만들어볼게 새우튀김을 이렇게 물에 담그고 이렇게 흔들어주면 분리가 되지 멋지지 짜잔 우리 설아가 먹고 싶어하는 새우튀김을 완성해봤지요 맛있겠지 맛있겠지 캐캐캐캐 아니 근데 리온아 아니 리온이라니 리온이 오빠라고 해야지 설아야 캐캐캐 오늘 오빠라는 말은 못하겠는데 리온이 오빠 해봐 리온이 그럼 오빠가 어묵 만들어 줄게 그냥 안 불러야겠다 어묵 말고 계란후라이로 만들어줘 아 우리 설아 개우가 먹고 싶구나 오빠가 맛있게 만들어 줄게 캐캐캐캐 피키는 언제 오던 거야 개우를 만들어 보겠습니다 설아야 너는 반숙을 좋아하니 완숙을 좋아하니 나는 살짝 덜 익은 게 맛있더라고 그래서 엄마한테 항상 덜 익게 해달라고 말하는데 엄마는 항상 완전히 다 익게 해서 나한테 준단 말이야 너무 퍽퍽하고 맛이 없어 캐캐캐 우와 계란후라이 잘 됐는지 한번 볼까 하나 둘 하나 둘 셋 하나 둘 셋 우와 잘 됐다 캐캐캐 계란후라이 안쪽이 잘 익었나 한번 볼까 한번 볼까 오 안쪽이 잘 익었다 오 부드럽겠다 맛있겠다 캐캐캐 그치 설아야 오빠가 잘한 것 같지 캐캐캐 잘한 것 같네 피키는 언제 오는 거야 난 우리 눈사람을 완성시켜 어 피키야 오 마키 누나 어 서러웠어 카톡을 하지 카톡을 했지 너가 안 읽었지 야 오리운 내꺼 왜 갖고 노냐고 갖고 놀지 말라 그랬지 내꺼 갖고 놀지 말라 그랬지 내꺼 잉크 얼마 안 남았네 이거 뭐야 얼마 조금 남았잖아 야 죽을래 니가 다 썼지 아니야 처음부터 많이 없었어 거짓말하네 나 이 색깔 별로 많이 안 썼거든 진짜 처음부터 많이 없었거든 그치 설아야 오빠 말이 맞지 어 그 그 그게 어 뭐 오빠 응 우리 오빠 동생 놀이 하고 있었어 어 그게 아니라 그게 아니라 어 그게 아니라 미키야 눈물이 날 정도로 재밌었나 보네 캐캐캐 좋아 오늘도 신나게 설아 누나랑 아니 설아랑 요리놀이하기 대성공 먹으면 안 돼요 저 하늘의 달처럼 수놓은 별처럼 반짝이는 우리들의 마음 모아서 서로 손잡고 우리 꿈을 향해서 함께 걸어가요 지저귀는 셋처럼 산에 이슬